নি রে, পাপড়, পাপড়। এ, পাপড় রে, পাপড়, পাপড়। কি? পাপড়। কাপড়? নুন, নুন, নুন। চুন? নুন রে। Next. A few moments later. আজকাল ভোক খানো লাগিছে, ঘাস কাটবা যাবা হয়। কোনতি যে ফের মিলবে ঘাস টাস? এই বৌদি, ঘাস কোনতি মিলছে রে? বাগান হুতি। তেলা ঠোস ঠোস হয়ে ঘাসলা কিদ্দা আনছেন কি? ফরেস্টতে। হাই গে মা, তার জন্য তো তোমার ছাগললা চিলকাছে গে। হ্যাঁ? ইস, লাদাস লদিস হইছে ফের গে। হাই গে মা, কেদ্দিলা উঠাইছেন গে ঠোস ঠোস ঘাস লাগাই? দুইটা ছাগল লিজু মুই। ঘাস না টাস আনছে উঠায়, ঘাস কাটবা যাওয়া কচু, কচু একটা, শুনছে একটা। মোকে করবা হচ্ছে এলা। কৃষ্ণা কি বৌদি, দুইটা বাচ্চা হয়েছে মোর, একেবারে 3 কেজি লাগিয়েছে। দেখবি তোমার বাচ্চারা খেতে পারি, ইস, বাপ রে বাপ, 3 কেজি মাংস হয়ে যাবে। না। কিরকিটে লাগিয়েছে মোরটা হারে, কইস কেন আর। কান্ডি খিলা রাখলা আছে, হয়, চেহারা। এই যে খালি সকাল থেকে কামলা করু, বাপ রে বাপ, এখনো হয়নি। এই বলে এখানে ওখান কাম, এখানে ওখান কাম, ফের ভাতও রান্ধিবা হয়। কখন যে শেষ হবে কাজলা, ভালো লাগেনি আর, এত কাজ করতে করতে একলা জীবনটাই শেষ। আগে খাইলো, তারপর জামকে, খায় তার দুটা চোখে যেতুর যাবে। এই, আরে, এই, ভাত দে, ভাত, ভাত খাও। আরে ভাত রে, ভাত দে না, চাইটি রে, খাও রে। আরে ভাত দে রে, চাইটি, ভাত, ভাত, ভাত খাও। কি দেখেছি বুলবুল করে, দেখিস নি মোক? হ্যাঁ? আরে চাইটি ভাত দে রে, ভাত, ভাত, ভাত খাও। কি দেখেছি বুলবুল করে, হ্যাঁ? কি র? ইস, কি র কোয়াতে শোনা পাইনি নেই? কি হইল? আরে ভাত দে, ভাত, ভাত। ছাতখান, আমার ছাতখান, আমার ছাতখান খালি নিচে, আমরাই ধান সিজায়া, মুই পরে ধান সিদ্ধ করিম। ইস রে, কাক বেড়া করে লে চুলাই মুই রে, হ্যাঁ? বক কেটে পাবে। আরে ভাত রে, ভাত, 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 ভাত। ও, উডো কুবু তো, তুই তো খালি ছাত, ছাত কুচিস। উডো কুবু তুই? হ্যাঁ? ছাত, ছাত কুচি মুই? না কুচি ভাত, ভাত দে, ভাত খাও। তো কইলে হল ভোগ না গিয়া ভাত খাম? ভাত না খাইস, দুই দিন তো কোনো শাক সবজি রানিস নি। কি রান্না করিম? রান্না করুম নি উতানে। ভোকে থাক, কেমন লাগে অল্প। ও, ভাত না this নেই? বাঙ্গি গান ফাটাই দিল। হ্যাঁ? বাঙ্গি গান ফাটাই দিল। আরে, ভাত যে শাক তরকারি যে নি ছিল, আলুলা যে ছিল, আলুলা। হ্যাঁ? কি দেখেছি বুলবুল করে? আলুলা রে, আলুলা, আলুলা। ও, বালুলা? এলাই তো তুই বালুলা নি কি করবু তে? নাই ইট আনিস, নাই সিমেন্ট আনিস, এখনে বালুলা আনবু? বেকার খালি এখন আনি থুনে খালি ছুয়ালা খালি খেলাই খেলে নষ্ট করে দিবে। জল পড়লে জলে ভাসাই নিয়ে যাবে। এখন রে বালুলা নি কি করবে? কোনো কিছুই নি আনে, বালুলা পরে আনবে। মুই কি বালুর কথা কজু? হ্যাঁ? তোক মারিয়া তক্তা বানবা হবে, আর তোর দাদাকো মারিয়া তক্তা বানবা হবে। আরে, ইস, বাপ রে বাপ, বেহার আগে তোর দাদা মোক কি কইছিল? মোর বইনিক বেহা কর, হ্যাঁ, তোক চাকরি লিয়ে দিম। কিছু না হলো, সিরিক পুলিশর চাকরি খান দিবে বলে, হ্যাঁ? এরা মোর চাকরি, ঘাস কাটা চাকরি, হ্যাঁ? মুখদার বাড়ি থেকে নিহালি বেল যাচ্ছ ঘাস কাটবা, হ্যাঁ? হায় ভগবান রে, কি রে? মুই পাগল হয়ে গেছু। হ্যাঁ, হ্যাঁ, মুই তো পাগলা হয়ে গেছু। মুই তো পাগলা হয়ে গেছু। কে করিল মোক পাগলা রো, হ্যাঁ? তুই এত করলো পাগলা রো মোক। পাগলা হয়ে গেছু কদি। আরে আলু তো, আলু, আলু, আলু তো ছিল, সানা করা ভালোই। হ্যাঁ? আলু, বুঝিস তো? আলু, আলু। আলু রে, আলু, আলু, আলু। ও, আলু। তো ওটা কইলে হইল। ওরকম একলা করবা হবে? যা, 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 যা। আলু সানা ঝোল কর যা। আর পাপড় টাপড় ভাজবো যা। মুই তো শুনাই পাউ, আস্তে কইলেই হইল, ওরকম একলা চিল্লাবা হবে। লোকলা শুনলেই কি কয় যে আলু সানা ভাত খাবে আমরা। লোকটাও পারে হে। আলু সানা হান রে কাহা দে, এখন করিছে না নি করিছে, হ্যাঁ? পাপড়লা দুইখান পাপড় দিয়ে ঠান ঠান করে দিয়ে চলে গেল, আর ডং ডং করে বসে যাওয়া তা, হ্যাঁ? নুন দেছে তে গিলাস নাই, গিলাস দেছে জল নাই। না, আর দুইখান পাপড়, আরে! পাপড় আন, আরে পাপড় আন। তোর পাপড় রে, পাপড়, ঠসি, পাপড়, পাপড়। ও, কাপড়? কাপড় খান দিয়ে কি করবো তে? ভাত খাবো বুঝলি রে, কাপড় খান দিয়ে কি করবে? ভাতলা বুঝি গরম করে নাকি যে ভাতের থালি খান? দাঁড়া, দাঁড়া। কাপড় খান দেবে এখন কি করবে? ভাত খাওয়া বুঝছো, কাপড়, কাপড়, কাপড়। ভাত লাগি গরম করে খাবি নাকি? এই, নে, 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 হ্যাঁ, কাপড় হ্যাঁ, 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 হ্যাঁ। আরে কাপড় নি রে, পাপড়। ভগবান। খাবা বুঝো ভাই বইনি করে। মিলে মোক পাগলা করে দিবি আমা। আরে পাপড় রে, পাপড়, পাপড়। কি? পাপড়। কাপড়? পাপড় রে ভগবান, পাপড়। খা তো খা। কে যেরকম করিস, লোকটা সব সময় খালি খেচের মেচের, খেচের মেচের। ভাই বইনি মিলে মোর মাথাটা খাই লিবি আমা, খাই লিবি এখানে। আরে পাপড় রে, পাপড়, পাপড়, পাপড়। তো ভাত তো দিয়াও। এ মা, পাপড় রে, পাপড়। পাপড়। ও, শোনা, তাও যাতে করে কুয়া রে। পাপড় নিব আগে ক। একেবারে কানটা দিলে। দাঁড়া। পাপড় আন। পাপড়লা দিল, নুন খান কে দিবে, নুন? নুন খান দিয়ে ফের কি করবে? খাইতে খাইতে খালি চুন, এই বলে, ই বলে কি? তো খা, নুন খান খা। ভালাই নিশা খান শিখে আইস। ভাত খাইতে খাইতে তোর চুন লাগবে। বাপ রে বাপ। আরে ভগবান। ইনা তো চুন খানছে? হ্যাঁ। ওই, এখানে থুবলা খা, আর চারটো দিম আর থুবলা এখানে। মুই নুন কুনু, নুন, চুন নেই, চুন খান কি করবি ভাতলা দিয়ে? হ্যাঁ? ভালাই নিশা খাবার শিখিছি, ভাত খাবার সঙ্গে অত চুন লাগবে, মানে চুন লাগবে, খুইনি লাগবে, এমনি কি ভাত খাওয়া যায়নি? শাক দিনে চুন দিবে মানুষ ভাত খায়? এখানে চারটো দিম থুবলা খা এখানে। মুই নুনে কথা কুনু, চুনে কথা নিব। এ নে ধর চুন আনি আও নে। আরে, মুই চুন খান কি করিম, মুই চুন খান কি করিম? হ্যাঁ? কি করিম রে, চুন খান মুই রে? ওই ইগান চুনে হবে না, আরো লাগবে। আরে ভগবান রে। ইলা মুই কি করবো কাম ইখা না? কিবা মুই চাকরি খান লগে বেহা করবো এখন। এরকম করে হয়ে কাল খালি সব সময়। আরে কিবা বেহা করবো মুই চাকরি খান লগে তো মুই? ভগবান। নুন, নুন, নুন। চুন? নুন দেই। তোর, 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 তোর। নে, তুই কত খানি নে। নুন! নুন! আহ! অত জোরে একলে কুবা হবে? বাপ রে, কানটা ওগলে বড়াই দিলে। মুই কি শুনা পাও না? মুই কি টসি? কলে হয় নুন লাগবে? চেয়ার কাটো ধুয়ে। দাঁড়া। ভগবান, মুই এখানে কি কাম করনু, আ? এলা, কেমনে করে কিসরে মুই সংসারটা চালাম, আ? কেমনে যাবে এসে তো মোর দিনকাললা? কেমনে করবে সুখে সংসার, ভগবান? কচু একটা, শুনছে একটা, করবে একটা, তো বকবে একটা, পাগলি টাগলি লোক। না, বরবাদ হয়ে যাবে মুই।